Very good morning, students. This session for final year biotechnology students. You have paper 5A, that is genetics and molecular biology. 5A paper, unit 1, lecture 13. The title of the topic is concept of multiple LL. Concept of multiple LL. So in this session, we discuss about the multiple LLs, concept of multiple LL. Here the name consists, first of all, everyone knows what is LL. LL means it is the alternative form of gene, alternative form of gene. That means A single gene contains two characters. So first character is the dominant one and the second character is recessive. Already in previous classes we discussed the dominant epistatic ratio and recessive epistatic ratios. So two kinds of ratios are present, either dominant or recessive. So here the multiple means multiple, more than two or more than one. So here this concept was introduced by Altenberg is scientist, is discovered multiple LL. According to Altenberg, The definition denotes itself. Many LLs of a single gene are called multiple LL. Many LLs of a single gene are called multiple LL. Many LLs. So here a single LL is represent either dominant or recessive. That may two characters. Here multiple means more than one. Or more than two. Ante rendu characters kante ekku characters anevi present ay undadam. So normal ga characters anedi either manaki dominant ga kani recessive ga kani kanipistayi. But ikkadiki vachedappudiki characters anetatvantivi oka single gene lo four kinds of characters anetatvantivi kanipistayi. A single gene consists of four kinds of character. For example, in ABO blood grouping in system, in human beings, human lo unna blood group systems ganaka manam consider chesthe, that having the antigenic substance, so akkada undetatvanti antigen base cheskuni manaki enni kanipisthayi ante four types anetatvantivi, they indicates four types anetatvantivi manaku kanipisthayi. So here the ABO antigens on the plasma membrane, antigens anetatvantivi different ga manaki present ay untayi, outer surface of the plasma membrane. If you go to the A group containing A type of antigen, B group containing B type of antigen, AB group containing A and B type of antigen, whereas the O group containing absence of antigens present of antibodies. So ikkada mana antigen teeskunnappudu antigens anetatvantivi three kinds of blood groups lo manaku kanipistunnayi. A blood group lo A type of antigen untundi, B blood group lo B type of antigen untundi, AB blood group lo both rendu kuda manaki ante A blood group B blood group two combination ఆ రెండు కూడా మనకి కంబైన్డ్ అయి ఉండడం వల్ల ఏబి బ్లడ్ గ్రూప్ అనేటటువంటిది మనకు కనిపిస్తుంది. వేరాజ్ ఓ గ్రూప్ దగ్గరికి వచ్చినప్పుడు ఓ గ్రూప్లో మనకి ఆబ్సెన్స్ ఆఫ్ యాంటీజెన్స్ అనేవి కంప్లీట్గా ఆబ్సెంట్ అయి ఉంటాయి. యాంటీజెన్స్ అనేటటువంటివి ఆబ్సెన్స్ అయి ఉండడం వల్ల మనకి ఇక్కడ కనిపించే దాన్ని యాంటీబాడీస్ అనేటటువంటివి ప్రజెంట్ అయ్యారు. అంటే హ్యూమన్ బ్లడ్ గ్రూపింగ్ సిస్టమ్ ఇన్ మెన్లో మనం తీసుకున్నప్పుడు ఫోర్ కైండ్స్ ఆఫ్ బ్లడ్ గ్రూప్స్ అనేటటువంటివి మనం చూస్తున్నాం. అండ్ మోర్ ఓవర్ సెకండ్ ఎగ్జాంపుల్ తీసుకున్నట్లయితే ఫర్ కలర్ ఇన్ ర్యాబిట్లో ఉండేటటువంటి ఫర్ కలర్ తీసుకున్నప్పుడు ఫర్ కలర్లో మనకి
ఒకటి కంప్లీట్ డామినెంట్ కనిపిస్తుంది, కంప్లీట్ రెసెసివ్ కనిపిస్తుంది, మిక్స్డ్ కలర్ అనేటటువంటిది కనిపిస్తుంది. సో ఇక్కడ మనకి ఈ దీంట్లో మనకు తీసుకుంటే ఫర్ కలర్ ఇన్ ర్యాబిట్లో 4 కైండ్స్ ఆఫ్ కలర్స్ కనిపిస్తాయి. సో ద డామినెంట్ కలర్ ఈజ్ రిప్రజెంట్ యాజ్ ఎగోటీ. డామినెంట్ కలర్ ఏమని పిలుస్తామంటే ఎగోటీ కలర్ అని పిలుస్తామండి. సో ఆపోజిట్లో ఉండేటటువంటి రెసెసివ్ కలర్ని మనం ఏమని పిలుస్తామంటే ఆల్బినో. డామినెంట్ ఎగోటీ అయినప్పుడు రెసెసివ్ ఏమవుతుందంటే ఆల్బినో అవుతుంది. సో అదర్ కలర్స్, దట్ మీన్స్ ద మిక్స్డ్ కలర్ కనుక మనం తీసుకున్నాం అనుకోండి, ఇఫ్ యూ గో టు ద మిక్స్డ్ క్యారెక్టర్ అనేటటువంటి తీసుకుంటే దట్ టైప్ ఆఫ్ కలర్ ఈజ్ కాల్డ్ చించిలా. ఆ కలర్ని ఏమని పిలుస్తామంటే చించిలా అనే కలర్ని కింద రిప్రజెంట్ చేస్తామండి. సో ఈ కలర్లో మిక్స్డ్ కలర్స్ అంటే ఎలా ఉంటాయి, ఆ డాగ్ తీసుకునేటటువంటి డాగ్స్ కానీ లేదా ర్యాబిట్ కానీ తీసుకున్నప్పుడు దాని టెయిల్, అలాగే దాని యొక్క లెగ్స్ అండ్ ఇయర్స్ అనేటటువంటివి బ్లాక్ కలర్లో ఉండి రిమైనింగ్ కలర్ అంతా కూడా వైట్ కలర్లో కనిపిస్తుందండి. దట్ కలర్ ఈజ్ కాల్డ్ చించిలా. అండ్ మోర్ ఓవర్ అదర్ కలర్ ఈజ్ హిమాలయన్. ఇట్ ఈస్ ద హిమాలయన్ అనేటటువంటి ఈ కలర్ని మనం ఏం పిలుస్తామంటే ఇట్ ఈస్ ద డామినెంట్ టు వైట్ కలర్. హిమాలయన్ అనేటటువంటిది మనకు కనిపిస్తుంది. సో ఈ కాన్సెప్ట్ని మనం ఏమని పిలుస్తున్నామంటే మల్టిపుల్ ఎల్ఎల్స్. సో ఇట్ ఈస్ ద మల్టిపుల్ ఎల్ఎల్స్. మల్టిపుల్ ఎల్ఎల్స్ అంటే వాట్ వీ కాల్డ్ యాజ్ హియర్ అకార్డింగ్ టు ఆల్టన్బర్గ్ అనే సైంటిస్ట్ ఏం చెప్తున్నాడంటే, సో ద డెఫినేషన్ బిలాంగ్స్ టు ద, సో దీనికి వచ్చేటటువంటి డెఫినేషన్ మనకి ఎలా చెప్తున్నాడంటే మెనీ ఎల్ఎల్స్ ఆఫ్ ఏ సింగిల్ జీన్ ఆర్ కాల్డ్ మల్టిపుల్ ఎల్ఎల్. మెనీ ఎల్ఎల్స్ ఆఫ్ ఏ సింగిల్ జీన్. సో మెనీ ఎల్ఎల్స్ ఆఫ్ ఏ సింగిల్ జీన్ ఈజ్ కాల్డ్, ద ఫినామినన్ ఈజ్ కాల్డ్ మల్టిపుల్ ఎల్ఎల్. మెనీ ఎల్ఎల్స్ ఆఫ్ ఏ సింగిల్ జీన్ ఈజ్ కాల్డ్ మల్టిపుల్ ఎల్ఎల్. దట్ మీన్స్ మోర్ దాన్ వన్ డిఫరెంట్ ఫార్మ్ ఆఫ్ ఏ సింగిల్ క్యారెక్టర్. సో ఇక్కడ మనకి మోర్ దాన్ వన్ ఫార్మ్ ఆఫ్ ఏ సింగిల్ క్యారెక్టర్ అనేటటువంటి దాన్ని మనకి ఇక్కడ కోడ్ అవుతుంది. సో ఆ టైప్ ఆఫ్ కలర్స్ని మనం మల్టిపుల్ ఎల్ఎల్స్ అని పిలుస్తాం. సో హియర్ ఇట్ ఈస్ ద ప్రొడ్యూస్డ్ జీన్ ఇంటరాక్షన్. దీన్ని కూడా మనం ఏమని పిలవచ్చు అంటే ఇట్ ఈస్ జీన్ ఇంటరాక్షన్. జీన్ ఇంటరాక్షన్స్లో ఆల్రెడీ ఇంతకుముందు మనం ఇంటరాక్షన్ ఆఫ్ జీన్స్ అంటే దీన్ని ఎపిస్టాటిక్ జీన్ రేషియోస్లో చూసాం. ఎపిస్టాటిక్లో డామినెంట్ ఎపిస్టాసిస్ అని, రెసెసివ్ ఎపిస్టాసిస్ అని. సో ఇలా మనకి జీన్ ఇంటరాక్షన్స్ అనేటటువంటివి కనిపిస్తాయి. దీనికి నార్మల్గా మనకి 4 టైప్ ఆఫ్ ఎగ్జాంపుల్స్ని ఎన్కోడ్ చేశారండి. ఆ 4 టైప్స్లో వీ డిస్కస్ 2 టైప్ ఆఫ్ ఎగ్జాంపుల్. 4 టైప్స్ ఏంటంటే, ఫస్ట్ వన్ హ్యూమన్లో ఉండేటటువంటివి ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్. సెకండ్, ఆర్హెచ్ బ్లడ్ గ్రూపింగ్ సిస్టమ్. ఆర్హెచ్ని కూడా తీసుకోవచ్చండి. హియర్ ఆర్హెచ్ అంటే మనకి రీసెస్ ఫ్యాక్టర్. సో ద బ్లడ్ గ్రూప్ పర్సన్ మే కంటైన్ సమ్ ఆఫ్ ది పర్సన్స్ ఆర్ పాజిటివ్ అండ్ రెస్ట్ ఆఫ్ ది పర్సన్స్ ఆఫ్ నెగిటివ్. ఆర్హెచ్ అనేటటువంటిది పాజిటివ్ని కోట్ చేస్తుంది, యాజ్ వెల్ యాజ్ నెగిటివ్ అనేటటువంటిది కూడా మనకి ప్రొడ్యూస్ అవుతుంది. సో ఈ ఆర్హెచ్ బ్లడ్ గ్రూపింగ్. అండ్ థర్డ్ వన్ హ్యూమన్ హీమోగ్లోబిన్. హ్యూమన్లో ఉండేటటువంటి హీమోగ్లోబిన్ యొక్క కంటెంట్ని కూడా మనం ఐడెంటిఫై చేసుకోవచ్చు. ఆల్రెడీ ఇట్ టాపిక్ ఈజ్ డిస్కస్డ్ ఇన్ సికిల్ సెల్ ఎనీమియా కోడామినెన్స్లో మనం చెప్పుకున్నాం, సికిల్ సెల్ ఎనీమియా. సో నెక్స్ట్ వన్ ఫర్ కలర్ ఇన్ ర్యాబిట్. సో నౌ లెట్ అస్ డిస్కస్ అబౌట్ ది ఫస్ట్ కండిషన్, హ్యూమన్ బ్లడ్ గ్రూపింగ్ సిస్టమ్. Human blood grouping system. Let us see the example of the human inheritance of ABO blood grouping system. Human lo undetatvanti ABO blood grouping system ganaka manam identify chesthe, so here manaku kanipinchevi isoagglutinins ani pilustamandi. Iso means manaku undetatvanti ee agglutinations anetatvantivi similar ga manaki okela anpinchinappudu ఇక్కడ మనకి ఐసోఎగ్లుటినిన్స్. సో దే ఆర్ ఐఏఏ, ఐఏఐఏ, ఆర్ ఐబిఐబి, ఐబిఐబి. సో ఇలా మనకి స్మాల్ ఐ అంటే ఇక్కడ మనకి ఇది ఇట్ ఇండికేట్స్ ఏం చేస్తుందంటే ఒకేలా మనకి ఫామ్ చేస్తుంది. దే ఆర్ ఐసోఎగ్లుటినిన్స్. సో ఇక్కడ మనకి ఫామ్ అయ్యేటటువంటి వీటిని మనకి ఐఏఐబి అండ్ స్మాల్ ఐ.
ఈ యాంటీజెన్స్తో కనుక మనకి గ్రూపింగ్ సిస్టమ్ని కనుక మనం ఫైండ్అవుట్ చేసుకోగలిగితే, అకార్డింగ్ టు పన్నెట్ స్క్వేర్ టేబుల్లో మనం ప్రొడ్యూస్ చేసుకుంటే, ఫస్ట్ చూడండి ఐఏ ఐఏ అంటే ఐఏ ఐఏ, నెక్స్ట్ ఐఏ ఐబి, నెక్స్ట్ ఐఏ అండ్ ఐ, నెక్స్ట్ ఐబి ఐఏ ఐబి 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 స్మాల్ ఐ స్మాల్ ఐ ఐఏ స్మాల్ ఐ ఐబి స్మాల్ ఐఐ. సో హియర్ ఐఏ ఇండికేట్స్ ఏ గ్రూప్, ఐఏబి అంటే ఇది ఏబి గ్రూప్ అండి, ఐఏ అంటే ఇక్కడ ఓన్లీ ఏ అనేటటువంటిది మాత్రమే అంటే ఏ గ్రూప్నే ఫామ్ చేస్తుంది. నెక్స్ట్ ఏబి బ్లడ్ గ్రూప్, బి బ్లడ్ గ్రూప్, బి బ్లడ్ గ్రూప్, ఏ బ్లడ్ గ్రూప్, బి బ్లడ్ గ్రూప్, ఇట్ రిప్రజెంట్ ఓ బ్లడ్ గ్రూప్, ఇట్ రిప్రజెంట్ ఓ బ్లడ్ గ్రూప్. సో హియర్ మనకి ఈ అగ్లూటినిన్స్ అనేటటువంటివి యాంటీజెన్స్ని కోట్ చేసుకుని ఇలా మనకి ఏం ఫామ్ చేసుకోవచ్చు అంటే, చూడండి ఇక్కడ మనకి రేషియో కూడా మనం తీసుకుంటే ఐఏ అంటే ఏ గ్రూప్ అనేటటువంటిది మనకి 3 వస్తున్నాయండి, 1 2 3. బి గ్రూప్ తీసుకుంటే సేమ్ ఇక్కడ కూడా బి గ్రూప్, 1 2 3. మోర్ ఓవర్ మనకి ఏబి బ్లడ్ గ్రూప్ తీసుకుంటే ఇవి 2 వస్తున్నాయండి, అండ్ ఓ బ్లడ్ గ్రూప్ తీసుకున్నప్పుడు 1 వస్తుంది. చూడండి ఇక్కడ మనకి అంటే ఇట్ కంటైన్స్ 3:3:2:1 అంటే ఇక్కడ మనకి కనిపించేటటువంటిది ఏ బ్లడ్ గ్రూప్ అనేది 3, బి బ్లడ్ గ్రూప్ అనేది 3 అండ్ ఏబి బ్లడ్ గ్రూప్ అనేటటువంటిది 2, ఓ బ్లడ్ గ్రూప్ అనేటటువంటిది 1 ఇండికేట్ చేస్తుంది. సో ఈ ఈ టైప్ ఆఫ్ అగ్లూటినిన్స్ని అంటే ఇలా మనకి ఫామ్ అయ్యేటటువంటి వాటిని ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్ ఇన్ మెన్ అని మనకి రిప్రజెంట్ చేస్తాం. సో దీనికి సంబంధించిన మీకు ఇచ్చే నోట్స్ని కూడా నేను ఒకసారి ఎన్కోడ్ చేస్తున్నాను, చూడండి. బ్లడ్ గ్రూప్ ఆఫ్ యానిమల్స్ ఆర్ డ్యూ టు ది ప్రజెన్స్ ఆఫ్ ఔటర్ సర్ఫేస్ ఆఫ్ దేర్ ఆర్బీసీ. బ్లడ్ గ్రూప్ అనేది దేని బేస్ చేసుకుని ఉంటుందంటే ఔటర్ సర్ఫేస్ ఆఫ్ ది ఆర్బీసీ యొక్క ఔటర్ సర్ఫేస్లో ఉండేటటువంటి యాంటీజెన్స్ అంటే దట్ ఈస్ ఎరిథ్రోసైట్స్ని, ఆ మాలిక్యూల్ యొక్క యాంటీజెనిక్ ప్రాపర్టీ అనేటటువంటిది ప్రజెన్స్ అయి ఉంటుంది. ఎన్ యాంటీజెన్ ఈజ్ ఎ మాలిక్యూల్ విచ్ వెన్ ఇంట్రడ్యూస్డ్ ఇన్ టు ద సిస్టమ్ ఆఫ్ ది యానిమల్. ఇక్కడ యాంటీజెన్ అనేటటువంటిది ఒక మాలిక్యూల్, ఇది సిస్టంలో మనకి ఇండివిజువల్గా అంటే ఒక ఇండివిజువల్కి అనదర్ ఇండివిజువల్కి వీటి యొక్క డిఫరెన్స్ అనేటటువంటిది ఏదర్ డామినెన్స్గా కానీ రెసెసివ్గా కానీ సమ్టైమ్స్ మల్టిపుల్గా కానీ దీని యొక్క ప్రజెన్స్ అనేటటువంటిది మనకి ఎన్కోడ్ చేస్తూ ఉంటాయి. నెక్స్ట్ ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్ని మనకి ఇంట్రడ్యూస్ చేసింది ఎవరు అంటే 1900లో కరల్ లాండ్స్టేనర్ అనే సైంటిస్ట్ దీన్ని ఇంట్రడ్యూస్ చేశాడు. అకార్డింగ్ టు హిమ్ దే ఆర్ మెయిన్లీ 4 బ్లడ్ గ్రూప్స్, దీంట్లో మనకు ఉండేటటువంటివి 4 బ్లడ్ గ్రూప్స్ అనేటటువంటివి ప్రజెంట్ అయి ఉంటాయి. దీన్నే ఏబిఓ యాంటీజెన్స్ అని మనం ఇండికేట్ చేస్తామండి. హ్యూమన్ ఎరిథ్రోసైట్స్ కంటెయిన్ సెవరల్ టైప్స్ ఆఫ్ యాంటీజెన్స్. హ్యూమన్ ఎరిథ్రోసైట్లో ఆర్బీసీలో సెవరల్ టైప్ ఆఫ్ యాంటీజెన్స్ అనేటటువంటివి మనకి ఔటర్ సర్ఫేస్ ఆఫ్ ది ఆర్బీసీలో ప్రజెంట్ అయి ఉంటాయి. ఫర్ ఎగ్జాంపుల్ ఆల్రెడీ ఇంతకు ముందు చెప్పాను మీకు, ఏ బ్లడ్ గ్రూప్ కంటెయిన్ ఏ టైప్ ఆఫ్ యాంటీజెన్, బి బ్లడ్ గ్రూప్ కంటెయిన్ బి టైప్ ఆఫ్ యాంటీజెన్. దీనికి కూడా మనకి ఒక టేబుల్ ఉందండి, ఆ టేబుల్ని మనం ఒకసారి చూద్దాం. చూడండి ఫస్ట్ బ్లడ్ టైప్ అండి, ఆర్బీసీ సర్ఫేస్ ఆఫ్ ఆర్బీసీ, ఇది ప్లాస్మా. ఇక్కడ మనం తీసుకున్నప్పుడు ఏ బ్లడ్ గ్రూప్లో ఏ టైప్ ఆఫ్ యాంటీజెన్ ఉంటుంది, ఇక్కడ యాంటీబాడీ అనేది బి టైప్ ఆఫ్ యాంటీబాడీ ఉంటుంది. బి బ్లడ్ గ్రూప్ తీసుకున్నప్పుడు బి టైప్ ఆఫ్ యాంటీజెన్, ఇక్కడ ఏ టైప్ ఆఫ్ యాంటీబాడీ ఉంటుంది. ఏబి బ్లడ్ గ్రూప్ తీసుకుంటే ఇక్కడ ఏ యాంటీజెన్ అండ్ బి యాంటీజెన్ ఉంటాయి, యాంటీబాడీస్ అనేవి నిల్లై ఉంటాయి. ఓ బ్లడ్ గ్రూప్ తీసుకున్నప్పుడు ఇక్కడ యాంటీజెన్స్ అనేటటువంటివి నిల్లు, ఇక్కడ యాంటీ ఏ అండ్ యాంటీ బి అనేటటువంటి యాంటీబాడీస్ అనేటటువంటివి ప్రజెంట్ అయి ఉంటాయి. దీంట్లో మనకి ఈ బ్లడ్ గ్రూప్లో మనం ఏం చూస్తామంటే
here the interaction between the antigen surface of the RBC surface lo A type of blood group lo A type of antigen, B type of blood group lo B type of antigen, AB blood group lo A and B type of antigens anetatvantivi, O blood group containing O blood group lo antigens are absent, antibodies are present. So due to the interaction deen basis kon maniki ఇక్కడ మనకి బ్లడ్ గ్రూప్స్ అనేటటువంటివి ఇలా ఫోర్ టైప్స్ అనేటటువంటివి మనకు కనిపిస్తాయి. అకార్డింగ్ టు దీస్ ఫోర్ టైప్ ఆఫ్ బ్లడ్ గ్రూప్స్ ఎవరి వన్ నోస్ ఏబి బ్లడ్ గ్రూప్ ఈజ్ ద యూనివర్సల్ రిసెప్టార్. అంటే ఏబి బ్లడ్ గ్రూప్ అనే పర్సన్ ఎవరి దగ్గర నుంచి అయినా బ్లడ్ ని తీసుకోవచ్చు. ఓ బ్లడ్ గ్రూప్ ఈజ్ కాల్డ్ యూనివర్సల్ డోనార్. ఓ బ్లడ్ గ్రూప్ ని ఏమని పిలుస్తామంటే యూనివర్సల్ డోనార్. అంటే ఆ ఓ బ్లడ్ గ్రూప్ పర్సన్ ఎవరికైనా సరే బ్లడ్ ని డొనేట్ చేయొచ్చు అకార్డింగ్ టు దేర్ పాజిటివ్ ఆర్ నెగిటివ్ డ్యూ టు ది ప్రజెన్స్ ఆఫ్ ఆర్హెచ్ ఫ్యాక్టర్. ఆర్హెచ్ ఫ్యాక్టర్ లో ఉండేటటువంటి ప్రజెన్స్ ని బేస్ చేసుకుని దాన్ని మనకి బ్లడ్ గ్రూప్ అనేటటువంటిది క్రాస్ మ్యాచింగ్ చేసిన తర్వాత మాత్రమే ఆ బ్లడ్ ని ఇంజెక్ట్ చేసుకోవాలి. సో ఇది మనకి ఫస్ట్ దండి. ఫస్ట్ దాంట్లో మనకి ఏం చెప్తున్నామంటే మరలా వన్స్ అగైన్ ఐ రిపీట్, హ్యూమన్ ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్, హ్యూమన్ లో ఉన్న ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్ లో అకార్డింగ్ టు కరల ల్యాండ్ స్టేనర్ ని బేస్ చేసుకుంటే, అకార్డింగ్ టు కరల్ ల్యాండ్ స్టేనర్ 1900 లో ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్ ని ప్రపోజ్ చేశాడు. అకార్డింగ్ టు ల్యాండ్ స్టేనర్ దే ఆర్ ఫోర్ టైప్ ఆఫ్ బ్లడ్ గ్రూప్స్ ఇన్ మెన్ అదర్ దాన్, అంటే ఫోర్ టైప్స్ కాకుండా ఇంకో బ్లడ్ గ్రూప్ కూడా ఉంది, అది కూడా మనం చెప్పుకుంటాం. దట్ ఈస్ కాల్డ్ బోంబే బ్లడ్ గ్రూప్. దట్ ఈస్ కాల్డ్ బోంబే బ్లడ్ గ్రూప్. సో ఇది వెరీ రెసెసివ్ గా రేర్ గా ఉండేటటువంటి బ్లడ్ గ్రూప్. ఎందుకు దీనికి నేమ్ వచ్చింది అనేది కూడా నేను మీకు ప్రీవియస్ క్లాసెస్ లో చెప్పాను. ఇది బోంబే మెట్రోపొలిటికల్ సిటీస్ లో ఫస్ట్ దీన్ని ట్రేస్ అవుట్ చేశారు. సో ఇట్ ఈస్ 1:313 పర్సన్స్ లో ఇది ఒకరికి ప్రజెంట్ అయి ఉంటుంది. ఇట్ ఈస్ క్లోజ్ సిమిలర్ టు ద ఓ నెగిటివ్ బ్లడ్ గ్రూప్ పర్సన్స్. ఓ బ్లడ్ గ్రూప్ తో మనకి ఇది రిలేటెడ్ గా ప్రజెంట్ అయి ఉంటుంది. సో మన టాపిక్లోకి వస్తే ఇక్కడ ఏబిఓ బ్లడ్ గ్రూపింగ్ లో ఉన్న యాంటీజెన్స్ ఏమేమి కనిపిస్తాయని మనం చూస్తే, ఏబిఓ బ్లడ్ గ్రూప్ లో ఉన్న యాంటీజెన్స్ ఏముంటాయి, బ్లడ్ గ్రూప్ ఏలో ఏ టైప్ ఆఫ్ యాంటీజెన్, బిలో బి టైప్ ఆఫ్ యాంటీజెన్, ఏబి గ్రూప్ లో ఏ అండ్ బి యాంటీజెన్, అండ్ ఓ గ్రూప్ లో యాంటీజెన్స్ ఆర్ ఆబ్సెంట్, యాంటీబాడీస్ ఆర్ ప్రెసెంట్. సో ఇక్కడ మనకు ఉండేటటువంటి ఈ ఫోర్ బ్లడ్ గ్రూప్స్ ని ఇక్కడ మనం మల్టిపుల్ ఎల్ఎల్ కింద డినోట్ చేస్తామండి. సో హియర్ ద యూనివర్సల్ డోనార్ ఈజ్ ఓ గ్రూప్, యూనివర్సల్ రెసిపియంట్ ఈజ్ ఏబి బ్లడ్ గ్రూప్. సో ఇది ఫస్ట్ ఎగ్జాంపుల్ అండి. అంటే బ్లడ్ గ్రూప్ ఇన్ హ్యూమన్స్ ఆర్ ఏబిఓ బ్లడ్ గ్రూపింగ్ సిస్టమ్. సో ఇన్హెరిటెన్స్ ఆఫ్ ఏబిఓ బ్లడ్ గ్రూప్ సిస్టమ్ ఇన్ హ్యూమన్స్. సో ద నెక్స్ట్ ఎగ్జాంపుల్ ఈజ్ ఫర్ కలర్ ఇన్ ర్యాబిట్. నెక్స్ట్ ఫర్ కలర్ ఆఫ్ ర్యాబిట్ అండి. ఫర్ కలర్ ఆఫ్ ర్యాబిట్ ఇట్ ఈస్ కంట్రోల్డ్ బై ఏ సింగిల్ జీన్. ఫర్ కలర్ ఆఫ్ ర్యాబిట్ ఈస్ కంట్రోల్డ్ బై ఏ సింగిల్ జీన్ దట్ కాల్డ్ క్యాపిటల్ సితో ఎన్కోడ్ చేస్తున్నాం. ఫర్ కలర్ దట్ ఈస్ కాల్డ్ ఎగోటీ. సో హియర్ ద కలర్ ఈస్ కాల్డ్ ఎగోటీ. చూడండి, సి రిప్రజెంట్ అంటే కలర్ గురించి మనం సితో రిప్రజెంట్ చేస్తున్నాం. సో ఇది డార్క్ గ్రే కలర్ని ఫామ్ చేస్తుంది. ఇట్ ఈస్ కాల్డ్ ఎగోటీ. ఇట్ ఈస్ ద డామినెంట్ క్యారెక్టర్ అండ్ ఈ ర్యాబిట్లో వి అబ్జర్వ్ ఫోర్ కైండ్స్ ఆఫ్ కలర్స్. ఫోర్ టైప్ ఆఫ్ కలర్స్ని మనం అబ్జర్వ్ చేయొచ్చు. డాగ్స్లో కూడా మనకు కనిపిస్తాయి, కానీ ఇక్కడ ఎగ్జాంపుల్ కింద మనం ర్యాబిట్ని తీసుకోవచ్చు అండి. సో ద ఫస్ట్ కలర్ ఈజ్ ఎగోటీ. ఎగోటీ మీన్స్ డార్క్ గ్రే కలర్. డార్క్ గ్రే కలర్లో కనిపించేదాన్ని ఎగోటీ అని పిలుస్తామండి. ద సెకండ్ వన్ ఈజ్ ద మిక్స్డ్ కలర్. దీన్ని ఏమని పిలుస్తామంటే మిక్స్డ్ కలర్ అంటే చించిలా. దీన్ని సిహెచ్తో రిప్రజెంట్ చేస్తున్నామండి, మిక్స్డ్ కలర్. సో ఈ మిక్స్డ్ కలర్లో మనకి ఎలా కనిపిస్తాయంటే సమ్ ఆఫ్ ది ర్యాబిట్స్ ఇవి మిక్స్డ్ కలర్స్ అనేటటువంటివి మనకి టూ టైప్ ఆఫ్ కలర్స్ అనేటటువంటివి మిక్స్ అయినట్టుగా మనకి కనిపిస్తుంది. చించిలా అని పిలుస్తాం. అండ్ వైట్ కలర్ దాన్ని ప్యూర్ వైట్ కలర్లో కనుక ఉంటే దాన్ని ఏమని పిలుస్తామంటే హిమాలయన్. సో ఈ హిమాలయన్ కలర్స్కి సమ్ టైప్స్ ఏమవుతాయంటే వీటికి ఆ టైల్స్ అనేటటువంటివి మాత్రం దే హ్యావింగ్ ది బ్లాక్ కలర్లో అనేటటువంటిది కనిపించవచ్చు హిమాలయన్. అండ్ మోర్ ఓవర్ లాస్ట్ స్మాల్ సి రిప్రజెంట్ కలర్లెస్. చూడండి, కలర్లెస్, దేర్ ఈజ్ నో పిగ్మెంట్. అంటే ఇక్కడ పిగ్మెంట్ ఉండదు.
కలర్ పిగ్మెంట్ అనేది ఆబ్సెంట్ అయి ఉంటుంది. సో దట్ కండిషన్ ఈజ్ కాల్డ్ ఆల్బినో. దాన్ని మనం ఏమని పిలుస్తున్నాం అంటే ఆల్బినో. చూడండి ఇక్కడ ఫర్ కలర్ ఇన్ ర్యాబిట్లో 4 కైండ్స్ ఆఫ్ కలర్స్ని మనం ప్రొడ్యూస్ చేస్తాం. ఫస్ట్ వన్ ఏమని పిలుస్తున్నాం అండి, ఎగోటీ, ఇట్ ఈస్ ద డార్క్ కలర్. సెకండ్ వన్ ఈజ్ ద చించిలా, మిక్స్డ్ కలర్. థర్డ్ వన్ ఈజ్ ద హిమాలయన్ అండ్ ఫోర్త్ వన్ ఈజ్ ద ఆల్బినో. సో ఇక్కడ మనకి కలర్ రిప్రజెంటేషన్ అనేటటువంటిది ఇలా మనకి ఇండికేట్ చేస్తుంది. అండ్ థర్డ్ ఎగ్జాంపుల్ కింద తీసుకుంటే బ్లడ్ గ్రూప్ ఇన్ హీమోగ్లోబిన్, అంటే మన బ్లడ్లో ఉండేటటువంటి హీమోగ్లోబిన్ అండి. బ్లడ్లో ఉన్న హెచ్బి పర్సంటేజ్ అని మనం పిలుస్తాం హీమోగ్లోబిన్. ఈ హీమోగ్లోబిన్లో కూడా సమ్ టైప్ ఆఫ్ సెల్స్ అనేవి సికిల్ సెల్డ్ షేప్లో ఉంటాయి, కొన్ని ఏమో నార్మల్గా మనకి నార్మల్ షేప్స్లో అనేటటువంటివి ప్రజెంట్ అయి ఉంటాయి. సో ఇవి కొన్ని డిజార్డర్స్ అనేటటువంటివి మనకి సికిల్ సెల్ ఎనీమియా ఆర్ పెర్నేషియస్ ఎనీమియా. సో ఎనీమియా కండిషన్స్ అనేటటువంటివి, క్రానిక్ కండిషన్స్ అనేటటువంటివి కోట్ చేస్తాయి. అండ్ ఫోర్త్ వన్ ఈజ్ ద ఆర్హెచ్ సిస్టమ్ ఇన్ హ్యూమన్స్. ఈ ఆర్హెచ్ అనేటటువంటిది మనకి ఎలా ఎన్కోడ్ చేస్తున్నామంటే రీసెస్ ఫ్యాక్టర్ యాంటీ డీతో దీన్ని రిప్రజెంట్ చేస్తాం. ఈ రీసెస్ ఫ్యాక్టర్ అనేది పాజిటివ్ అయితే కనుక ఆర్హెచ్ ప్లస్ అని ఇండికేట్ చేస్తాం. ఆర్హెచ్ ప్లస్ అంటే ఇట్ ఇండికేట్స్ పాజిటివ్. ఆర్హెచ్ నెగిటివ్ అనుకోండి, ఆర్హెచ్ నెగిటివ్ అంటే దెర్ ఈజ్ నో ఎగ్లిటినేషన్. ఎగ్లిటినేషన్ దేంట్లో కనిపిస్తుంది అంటే పాజిటివ్లో మనకి ఎగ్లిటినేషన్ అనేటటువంటిది కనిపిస్తుంది. ఇది యాంటీ డీ. సో ఇలా మనకి ఏం ప్రొడ్యూస్ చేస్తామంటే ఏ సింగిల్ జీన్ కంటైనింగ్ సో మెనీ టైప్ ఆఫ్ కలర్స్ లైక్ ఫర్ కలర్ ఇన్ ర్యాబిట్లో మనకి ఎగోటీ, హిమాలయన్, చెంచిలా అండ్ ఆల్బినో, 4 టైప్ ఆఫ్ కలర్స్. వేరాజ్ హ్యూమన్లో తీసుకుంటే బ్లడ్ గ్రూప్స్ అండి. బ్లడ్ గ్రూప్స్లో ఏ బ్లడ్ గ్రూప్, బి బ్లడ్ గ్రూప్, ఏబి బ్లడ్ గ్రూప్ అండ్ ఓ బ్లడ్ గ్రూప్. అంటే ఒక బ్లడ్ని కోడ్ చేసే సింగిల్ జీన్ హ్యావింగ్ దేర్ పేరెంట్స్, అకార్డింగ్ టు దేర్ పేరెంట్స్ని బేస్ చేసుకుని అది డామినెంటా రెసెసివా అనేటటువంటిది మనకి ప్రొడ్యూస్ అవుతూ 2 కైండ్స్ని ఫామ్ చేస్తుంది. సో దీస్ కైండ్ ఆఫ్ కలర్స్ అనేటటువంటివి మేబీ ఇక్కడ మనకి ప్రొడ్యూస్ అయ్యే డామినెంట్ని బేస్ చేసుకోవచ్చు, ఆ రెసెసివ్ని బేస్ చేసుకోవచ్చు, సమ్టైమ్స్ బోత్ మిక్స్ అయ్యి ఉండొచ్చు. దట్ ఈస్ కాల్డ్ మిక్స్డ్ కలర్ అని మనం పిలుస్తున్నాం. సో ల్యాక్ ఆఫ్ పిగ్మెంట్ అయి ఉండొచ్చు. ల్యాక్ ఆఫ్ పిగ్మెంట్ అంటే ఇక్కడ కలర్ పిగ్మెంట్ అనేది ఆబ్సెంట్ అయింది అనుకోండి, సో దాన్ని మనము వైట్ కలర్ కింద రిప్రజెంట్ చేస్తున్నాం. సో ఇలా మనకి మల్టిపుల్ కాన్సెప్ట్ ఆఫ్ మల్టిపుల్ ఎల్ఎల్ అనేటటువంటిది ఇది షార్ట్ ఆన్సర్కి వస్తుందండి. సో ఈ క్వశ్చన్ దీనికి సంబంధించిన నోట్స్ అనేది మీ వాట్సాప్ గ్రూప్లో నేను అప్లోడ్ చేస్తాను. అలాగే ఇంతటితో మనకి ఫస్ట్ యూనిట్ కంప్లీట్ అయింది. దీనికి సంబంధించిన క్వశ్చన్ బ్యాంక్ కూడా మీ వాట్సాప్ గ్రూప్లో నేను అప్లోడ్ చేస్తాను. నెక్స్ట్ కమింగ్ సెషన్ యూనిట్ మనకి 5th పేపర్ నుంచి 5B లోకి వెళ్దామండి. 5B లో ఆర్డిఎన్ఏ టెక్నాలజీ అండ్ జీన్ ఎక్స్ప్రెషన్, ఆర్డిఎన్ఏ టెక్నాలజీ జీన్ ఎక్స్ప్రెషన్లో ఫస్ట్ యూనిట్ జెంటిక్ కోడ్ నేను నెక్స్ట్ లెక్చర్ చెప్తాను. సో ఈ ఫస్ట్ యూనిట్లో మీకు ఏమైనా డౌట్స్ ఉంటే కనుక మీరు నన్ను కాంటాక్ట్ అవ్వచ్చు. సో ఫస్ట్ యూనిట్కి సంబంధించిన కంప్లీట్ నోట్స్ అనేది కూడా నేను ఏ టాపిక్ వైజ్ ఆ టాపిక్ ఇచ్చాను. సో మనకి ఒక లెసన్ అనేది మాత్రం మిస్ అయిందండి. అంటే అది యూట్యూబ్లో మనం అప్లోడ్ చేసినప్పుడు అది బై మిస్టేక్ ఎవరో డిలీట్ చేశారు. అంటే మన ఓన్లీ బయోటెక్నాలజీ అనేది కాదు, మిగిలిన కూడా మిగిలిన సబ్జెక్ట్స్లో కూడా డిలీట్ అయినాయి. అందుగురించి ఈ మధ్యన మీకు క్లాసెస్ అనేవి లాగ్ ఆఫ్ అయినాయి. అయితే మీకు ఆ 10th లెసన్ అనేది మాత్రం ఒకటి డిలీట్ అయింది. నేను మరలా దాన్ని చేసి 1 or 2 డేస్లో దాన్ని మీకు అప్లోడ్ చేస్తాను. ఇంతవరకు నేను 13 లెక్చర్స్ చెప్పానండి. అంటే యూనిట్ 1లో మనకి 5A యూనిట్ 1లో జెంటిక్ సంబంధించి నేను 13 లెక్చర్స్ అనేవి లేదా 13 క్లాసెస్ అనేటటువంటి నేను అప్లోడ్ చేయడం జరిగింది మన ఏబిఎన్ పిఆర్ఆర్ ఛానల్లో. బయోటెక్నాలజీ 5A ఫైనల్ ఇయర్ బయోటెక్నాలజీ 5A ప్లేలిస్ట్లోకి వెళ్తే మీకు టోటల్ ఆ 13 కనిపిస్తాయి. మోరవర్ ఇందులో ఒక 10 అనేది మాత్రం మిస్ అయి ఉంటుంది. నేను మరలా దాన్ని నేను చేసి అప్లోడ్ చేస్తాను. ఆ 10th కూడా ఏంటంటే డామినెంట్ ఎపిస్టాటిక్ రేషియో. సో ఆల్రెడీ నేను ప్రీవియస్గా పెట్టినప్పుడు కొంతమంది చూసే ఉంటారు ఇది, అయితే అది డిలీట్ అయింది. సో మరలా నేను దాన్ని రెక్టిఫై చేసి మరలా నేను దాన్ని రికార్డ్ చేసి మరలా మీకు పంపిస్తాను. ఈ ఫస్ట్ యూనిట్ సంబంధించిన క్వశ్చన్ బ్యాంక్ కూడా నేను ఇప్పుడే మీకు అప్లోడ్ చేస్తాను. సో ఫస్ట్ యూనిట్ సంబంధించి మీరు క్వశ్చన్స్ కూడా చూడండి. నోట్స్ అనేది రెగ్యులర్గా మీరు రాయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కనుక
యూ కెన్ కాంటాక్ట్ విత్ మీ. సో ఇదర్ వాట్సాప్ మెసేజ్ అయినా చేయండి, అదర్వైజ్ మీరు ఫోన్ కాల్ అయినా సరే చేయొచ్చు. సో దీనికి సంబంధించినటువంటి టోటల్ మెటీరియల్ అంతా కూడా నేను వాట్సాప్ గ్రూప్లో మీకు అప్లోడ్ చేశాను. ఆ గ్రూప్లో ఉన్నటువంటి మెటీరియల్ని మీరు ఫాలో అవ్వచ్చు. నేను ఇంకా మీకు ఎడిషనల్గా కూడా కొన్ని మన వెబ్సైట్లో, అంటే ఐ మీన్ రిమైనింగ్ వెబ్సైట్లో ఉండేటటువంటి ఎగ్జాంపుల్స్ కూడా నేను మీకు అన్కోట్ చేశాను. అవి నోట్స్లో మీకు కనిపించకపోవచ్చు, సో వాటిని కూడా మీరు రైట్ డౌన్ చేసుకోండి. సో ఏమైనా డౌట్స్ కనుక ఉంటే కనుక మీరు నన్ను కాల్ మీరు నాకు కాల్ చేయండి. సో డౌట్స్ నేను మీకు క్లారిఫై చేస్తాను. ఓకే స్టూడెంట్స్, థ్యాంక్ యూ.